ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުން ބޭނުން ވަނީ އެބައިމީހުންނަށް ސަޖިދަ ކުރުވަން. އެގޮތަށް އަޅުގަނޑުމެން މިތިބީ ސަޖިދަ ކޮށްގެން. އެކަމަކު މިކިޔަނީ ލާ އިލާހަ އިއްލައްލާހް. ކަނޑައެޅިގެން ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުން އިންސާނުން ލައްވާ އެބައިމީހުންނަށް ސަޖިދަ ކުރުވަނީ. ކާންޖެހެނީ އެބައިމީހުން ބުނި އެއްޗެއް. ބޯންޖެހެނީ އެބައިމީހުން ބުނި އެއްޗެއް. ކުރަންޖެހެނީ އެބައިމީހުން ބުނި ކަމެއް. މިނޫން އެހެން ކަމެއް ކުރެވިގެން ނުވާނެ. ގްލޯބަލައިޒޭޝަން. ދުނިޔޭގެ ހުރިހާ ބަޔަކު މި ގްލޯބަލައިޒޭޝަންގެ ދަށުގައި އުޅެން ޖެހޭނެ. ޤާނޫނަކީ އެއް ޤާނޫނެކޭ. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދޭ ވާހަކަތައް. މި ވާހަކަތައް ދައްކަމުން ދާ އިރުގަ ދުނިޔޭގެ ބޮޑެތި ޤައުމުތަކުން ނުވަތަ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ އިދާރާތަކުން ފަތުރަމުންދާ ވާހަކަތައް، އަޅުގަނޑުމެން ލައްވާ އަޅުގަނޑުމެންގެ ދީންތައް ނައްތާލަން ކުރަމުންދާ މަސައްކަތް ތިބޭފުޅުންނަށް ވިސްނިވަޑައިގަންނަވާތޯ؟ އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑުމެންގެ މިކުޑަކުޑަ ޤައުމުގަ ޑަބްލިއުއެޗްއޯއިން ހިންގި ޕްރޮގްރާމްތަކެއް. އޭގަ އެއިޑްސްގެ ކަންތައްތަކަށް، އެއިޑްސްއާ މެދު ހޭލުންތެރިކަން އުފެއްދުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގަމުން ގޮސް ދެއްކި ވާހަކަތަކުގެ ތެރޭގަ ހިމެނޭ އެއްގޮތަކަށްވެސް މީހުންގެ ތެރޭގަ ބޭނުންކުރަން އެކަށޭނަ ލަފްޒުތަކެއް ނޫނޭ ޒިނޭއަކީ. ޕްރޮސްޓިޓިއުޝަން މިހެން ކިޔާގެނެއް ނުވާނެ. ބޭނުންކުރަން ޖެހެނީ ސޯޝަލް ސަރވިސް ވޯކަރުން، އިޖްތިމާޢީ ޚިދްމަތްދޭ މީހުން. މީ ބައިނަލްއަޤްވާމީ އިދާރާތަކުން ޑަބްލިއުއެޗްއޯ ކިޔާ، ކީކޭތޯ މި ކިޔަނީ؟ އެހާވަރުވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ، އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންނަކަށްވެސް ނޭނގެ، އަޅުގަނޑުމެންގެ ސައިންޓިސްޓުންނަކަށްވެސް ނޭނގެ، އަޅުގަނޑުމެންގެ އެއްވެސް ބަޔަކަށް ނޭނގެ. އެހެން ވެއްޖިއްޔާ، ތައުރާތްވެސް ބާޠިލުކޮށްލަންވީ، އިންޖީލުވެސް ބާޠިލުކޮށްލަންވީ، އުވާލަންވީ، އެއްލާލަންވީ، އަޅުގަނޑުމެންގެ އަތުގަ މި ޤުރުއާންވެސް ވީ ވީދާލަން. ވާހަކައަކީ އެއީ. އެ ފޮތްތައް ކިޔާ ކަމަށް ވަންޏާ އެ ފޮތްތަކުގަ މި ލަފްޒުތައް އެބަހަރި. އެ ބޭނުންކޮށްގެން ނުވާނެ. ބަދަލުކުރާށޭ. ކިހާ ދުރުންތޯ އެ ކަންތައްތައް ގެންނަނީ؟ ވިސްނަނީ ކާކުތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ؟ ލާ އިލާހަ އިއްލައްލާހް އެބަ ކިޔަމު އަޅުގަނޑުމެން. އެންމެ ބޮޑު ނުރައްކަލަކީ އެއީ އިނގޭތޯ. އިންސާނުން ލައްވާ އިންސާނުންނަށް ސަޖިދަ ކުރުވަނީ. ނިކަން ބަލަމާ ހިންގަވާ، އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެ އަޞްޙާބުން ރިބްޢީ ބިން ޢާމިރު ރުސްތުމްގެ ކާރިއަށް ވަޑައިގެން، އެތާނގަ އިންނަވައިގެން ރުސްތުމާ ދެކެވުނު ވާހަކައިގެ ތެރޭގަ ރުސްތުމް ބުނީ ކީކޭތޯ؟ ފަޤީރު ނިކަމެތި ދެރަ ބަޔެކޭ ކަލޭމެންނަކީ. ކާންބޯން ނުލިބި ތިބި ބަޔެކޭ ކަލޭމެންނަކީ. އެނބުރި ދާށޭ ކޮންމެ އަހަރަކަށް ބޭނުންވާ ކާބޯތަކެތި ދޭނަމޭ. އަޅުގަނޑުމެން ގާތުގަ އެގޮތަށް ބުނެފިއްޔާ، ކޮންމެ މީހަކަށް 20,000 ޑޮލަރު މަހަކު ފޮނުވާލާނަމޭ، ދާށޭ އުޅޭނެ ގޮތަކަށް، އަހަރެމެން ބުނާ ގޮތަކަށް ހަދާށޭ ބުނެފިއްޔާ، އަޅުގަނޑުމެން މި ތިބީ ހަދަން. ރުސްތުމް ބުނީ އެހެން. އަހަރެމެން ބުނާ ގޮތަކަށް އުޅެން ދާށޭ، މައްސަލަ ނިމުނީއޭ، ކާބޯތަކެއްޗާ އޮނު ފޭރާން ފޮނުވާ ދޭނަމޭ. ކޮބާހޭ މައްސަލައަކީ؟ ކީކޭތޯ ވިދާޅުވީ؟ ރިބްޢީ ވިދާޅުވީ، ތިމަންނަމެން އައިސްގެން މިއުޅެނީ އެއްގޮތަކަށް ވެސް ކާބޯތަކެތި ހޯދާކަށެއް ނޫނޭ، އޮނު ފޭރާން ހޯދާކަށެއް ނޫނޭ. އަހަރެމެން މިއައީ އިންސާނުންގެ އަޅުވެތިކަމުން ﷲ ގެ އަޅުވެތިކަމާ ހަމަޔަށް އިންސާނުން ގެންގޮސްދޭށޭ. އިންސާނުންނަށް އަޅުވެތި ވެފާތިބި މީހުން މިނިވަން ކުރާށޭ އައިސް މިތިބީ. ހަމައެކަނި ﷲ ގެ އަޅުވެތިކަމެއް އަހަރެމެން ޤަބޫލު ކުރާނެ. އެއްވެސް އިންސާނެއްގެ އަޅުވެތިކަން ޤަބޫލެއް ނުކުރާނަން. ލާ އިލާހަ އިއްލައްލާހް ގެ މަޤްޞަދަކީ.